인생은 뜬 구름 불어오는 한 줄기 바람인 것을 어머니 품속에서 세상에 나와오던 게 무엇이며 이런 게 무엇이냐 세상 밝은 빛 줄기 본 것만으로 만족해야 할 것을 하고 싶은 것도 많다더라 가지고 싶은 것도 많다더라 다 가려본들 허망된 욕심뿐 인간의 도리에 어긋나 불행을 초래하고 향나게 저저치 자식새끼 팽개치고 늙어져 병들면 웃자라고 피눈물 흘리기 전에 세상을 밝게 보아 선하게 사시게 비오는 날 산 위에 올라가 내가 사는 세상을 바라보소 발밑에는 안개구름 부둥실 떠가고 모든 게 내 발 아래 있어 목청 높게 부르지 않아도 다 보이는 것을 애써 찾으려 이곳저곳 헤매였다냐 어리석은 중생들아 비워라 호황된 마음을 쏟아라 용서를 구하는 눈물을 너나 나나 풀의 나이에 낀 것은 배에 기름진 피게 덩어리뿐 무엇을 더 가꿀게 있어 그토록 안타깝게 세월을 잡으려 하느냐 저 황원이 물들어오면 1천원짜리 소주 한병선에 쥐고 바람에 실려오는 풀 향기 안주 삼아지는 해 바라보며 아쉬움에 흐르는 눈물 세상 구경시키자꾸나 여보시게들 지나가는 여자의 아름다움에 침 흘리거나 쳐다도 보지 말게 짧은 지마에 켜독되어 인류마저 쳐버리는 나쁜 짓 행하지 말고 그냥 무더니 스쳐 지나가는 한 마리 작은 사람새라 생각하게나 그리하면 마음에도 닦았네가 부처인게지 그렇지 않은가 다 바람이 크르라 하네 가만히 있던 마음을 움직여 그 향기에 취해 세상 한번 미쳐보라고 어슬프게 맞장구치며 우리네를 갈고네 다 바람이 크르라 하네 내 인생도 그 바람처럼 눈 깜박할 때 내 인생에 살나져 토적질하네 그래도 좋은 세상 기뻐하면서 노래 부르며 즐거이 살게나 살다 보면 좋은 일 생기고 살다 보면 웃을 일 생기네 오늘 새벽에 일어나거든 어두운 창문을 열고 밖을 쳐다보게나 싱그러운 아침 햇살이 우리를 부를걸세 맨발로 뛰쳐나가 시원한 공기를 흠뻑 마셔보세나 그러면 바람이 불어와 우린의 삶에 해답을 줄걸세 인생의 바람이 나를 부르며 크르라 하네 시원한 공기를 흠뻑 마셔보세나 그러면 바람이 불어와 우린의 삶에 해답을 줄걸세 인생의 바람이 나를 부르며 크르라 하네 이것이 인생인 것을 인생의 바람이 불어와 우린의 삶에 해답을 줄게